ও দেখো। শাবাশ। ও দেখো। শাবাশ। কত ডেঞ্জার মাল এগুন, বুঝছো না নি? দেখতে মানে আসলে যদি পারি, তার ক্রেট দেখতে অইলে মানে আমরা টিকিট কাটিয়া দেখতে লাগে। কিন্তু আমি বক্কা। ও দেখরায়নি, শাবাশ। শাবাশ। দুমা, দুমা উড়ে, শাবাশ। এ রে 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 রে। রাইজ, আরেকটা জিনিস ক্লিয়ার করিয়া দিলাই আর কিতা লাগি, তারার প্র্যাকটিস আছে, তারা বছর বছর ধরে প্র্যাকটিস দের, গতিকে তারা প্র্যাকটিস আছে হিসাবে তারা ইগু করের। কিন্তু কিছু হুরুতা আছইন, তারা প্র্যাকটিসও লাগি যাইবা। প্লিজ দয়া খান করি তুমরার মাঝে প্র্যাকটিস থাকে না, তুমি তাইন প্র্যাকটিস দিও না, কিতা লাগি তারার প্র্যাকটিস আছে, গতিকে ইগু তারা প্র্যাকটিস দেখার, তারার ট্যালেন্ট দেখার, আসাম হোজাই ডিস্ট্রিক্টর ট্যালেন্ট দেখতে থাকউক্কা। খুব ভালা লাগছে না নি? গতিকে রাইজ, আজকুর ই যে দৃশ্য, ইগু যেগু ফুর্তি যেন, আমরা যেন যে ফুর্তি পাই ই গরমর দিন, ইগু মানে ধরিলাও কিতা কইতাম আর কি, আমরা গরিবর লাগি বহুত যথেষ্ট, বুঝছো নি? আর ইমদাদ ভাই যে আইছইন, ও দেখো, ইমদাদ ভাই কান থাকি আইলা, কও চাই? ওই তো আমরা ওলা পানি ছানিয়া আইলাম। হবাদি মারি আইছি। হবাদি মারি আইছি। তোর মজা লাগছে? বহুত মজা লাগছে। আমরা যাই আর দোয়া করিও। আর ও যেতা বাইচ্চাইন আছইন, যেতা বাইচ্চাইন তোরে দেখরায়, মানে ইতা ধরিলাও আমরা বড় বড় ঘরর মানুষ তো যাইন সুইমিং পুলো 700, 800, 500 টেকা টিকিট কাটিয়া মানে গিয়া সুইমিং পুলো বড় হোটেলো মানে এনজয় করইন, কিন্তু ই যেগু এনজয় মুমেন্ট, যেগু ইগু বচপনা, যেগু ইগু গাঁওর যে পরিবেশ, ই পরিবেশ ইগু ভাই লাখ টেকা অইলেও আপনে পাইতা না। থাকতে পারইন আপনে বিদেশ, থাকতে পারইন আপনে মানে বড় বড় সিটিত, কিন্তু ইগু যেগু সিটির, ই গাঁওর যেগু মুমেন্ট আর কি না নি? ইগু মুমেন্ট লাখ লাখ টেকা খরচ করিয়া হকল বেটাইতে পারি না। কিতা লাগি জানো নি? মানে থুড়া পয়সা অইলো আর টাউনো, টাউনো গেলে ভাই ইলা মজা আর ইলা খুশি আর ইলা পরিবেশ, আপনে যদি কোটি টেকাও খরচ করইন, কাম অইতো নায়। হউ গাঁও যাইতে লাগবো, আইয়া ইলা মারতে লাগবো। গতিকে রাইজ, আশা করি আজকুর ভিডিও ইগু আপনাইনতর বহুত ভালা লাগবো। আর চলো ভিডিও স্টার্ট করা যাক। ও দেখো, ও দেখো, শাবাশ। গুল্লি প্র্যাকটিস বেটাইন, গুল্লি প্র্যাকটিস, বাহ, practice, good practice. ও দেখো মানে, ও দেখো সুইমিং পুল, মানে গরিবর সুইমিং পুল কিতা জিনিস, ও দেখো গা, মানে গরিবে সুইমিং পুল কারে কয়, বুঝছো নি? কিলা লাগে রে? মজা লাগে। হ্যাঁ? মজা লাগে। কেমন তুমি উড়াইতা? ইতা ফুয়াইন্তরে যদি কুনু মানষে নিয়া ডান্স শিখায়, তে ইতা গুল্লি বরাবর ডান্স দিবা। দেখো তারা কিলা প্র্যাকটিস করছইন, গরিবর ফুয়াইন, এর বাদেও মানে বহুত ভালা প্র্যাকটিস করছইন। রাইজ, ইটা অইছে গরিবর সুইমিং পুল, বুঝছো নি? গতিকে রাইজ, আশা করি আজকুর ভিডিও তুফান উঠবে, দামালি বালি, ওই! মজা লাগবে রে। আর মানে ও দেখো, ইটা অইছে গরিবর সুইমিং পুল, বুঝছো না? ইনো কুনু টিকিট নাই, কুন্তা নাই, মানে দুমা উড়াইতে খালি। কিলা দুমা উড়ানি রে? তেরি বেটা, কামাল কর দিয়া। হ্যাঁ, কেমন, ঠান্ডা লাগে না গরম লাগে? হ্যাঁ? গরম। আর আমার টিম বর্তমানে বার অই গেছইন। ও দেখো, ও দেখো, ও দেখো, আজার ভাই আছইন, আরো আমার লগর আরো পার্টি আছইন, বুঝছো না নি? আজার ভাই, কও চাই আজকুর হালত কিলা? হ্যাঁ, হ্যাঁ, হালত ভাই, আপনার ইটা তো মাশাআল্লাহ, আল্লাহ দিছইন বডি। এই বডিরে কিতা কইবা? এই বডিরে কিতা, তো মেহনত করো তুমি বানাইতে পারো। হ্যাঁ, গুড। আর এখন কানো যাইবা? ওই তো গিয়া দুমা উড়াইতাম। দুমা উড়াইতো নি? শরীর খান ঠান্ডা করে। মাশাআল্লাহ, ঠিক আছে। আর রাইজ, আপনে তো দেখতে পাররা, এখন বর্তমানে আমরা আটিয়া যাইয়ার। আর ও দেখো, ও দেখো, ও দেখো, পুরা টিম। ও দেখো।